저고리 고급스러워지는데 니가 잊은 게 있는데 너무 크다 조금 고급스러워 귀엽지 박상했죠? 예쁘네 너무 예쁘다 엠컬러가 안 돼 진짜 너무 크다 진짜 너무 크다 그런 거고 이쁘게 먹으면 예쁘게 먹으면 그래 그냥 먹으면 그렇게 먹으면 이거 잘 먹으면 안 돼 이거 내 거점 저희 이제 머리하러 가자 가보자 응? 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 다음 영상에서 만나요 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 안녕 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 안녕